హాయ్ అండి. ఈరోజు మేము మీకోసం ఎల్బీ నగర్ కామినేని హాస్పిటల్‌కి కేవలం 400 మీటర్స్ డిస్టెన్స్‌లో ఉన్న రెంట్‌కిస్తున్న ఒక మంచి కమర్షియల్ షటర్స్ తీసుకొచ్చాము. ఇలాంటి ప్రాపర్టీస్ మిస్ కాకుండా ఉండాలి అంటే వెంటనే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫాలో కూడా చేయండి. మీ రెంటల్ ప్రాపర్టీస్‌ని కూడా మన ఛానల్‌లో ఫ్రీగా ప్రమోషన్ చేయించాలి అనుకుంటే వెంటనే స్క్రీన్ పైన నంబర్‌కి కాల్ చేసి మరిన్ని డీటెయిల్స్ తెలుసుకోండి. చూడండి, ఈ షటర్స్ వచ్చేసి మంచి రెసిడెన్షియల్ ఏరియాలో ఉన్నాయి. ఎలాంటి బిజినెస్‌కైనా చాలా బావుంటుంది. ఈ షటర్స్‌కి ముందే 30 ఫీట్ వైడ్ రోడ్ ఉంది. ఎల్బీ నగర్ కామినేని హాస్పిటల్ నుండి మన్సూరాబాద్ వెళ్ళే హైవేకి వాకబుల్ డిస్టెన్స్‌లోనే ఉన్నాయి. ఇక రెంట్ విషయానికొస్తే ఎవ్రీ మంత్ 8,000 రెంట్ చెప్తున్నారు ఒక్క షట్టర్‌కి. ఇక అడ్వాన్స్ విషయానికొస్తే 30,000 చెప్తున్నారు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు వెంటనే స్క్రీన్ పై నంబర్‌కి కాల్ చేసి మరిన్ని డీటెయిల్స్ తెలుసుకోండి. థాంక్ యూ.